시댁에 보내드릴 엄나무순을 포장을 하고 있습니다. 자, 이렇게 엄나무순을 포장할 겁니다. 이번엔 두릅을 포장하고 있습니다. 두릅은 좀 크게 자라서 그래도 이거 삶아 먹을 수 있어요. 아직 연해가지고. 나무를 안 잘랐네. 이런 것도 하나 넣고, 이렇게 요거는 두릅 도둑이 들어가지고 제대로 된 두릅을 먹지도 못하네. 제대로 된 두릅 다 따갔어요. 다. 한 볼 때는 이틀 전쯤에 따간 것 같아요. 제대로 된 게 없네. 별로 이제. 요거 너무 없어. 이렇게 해서 포장을 하도록 하겠습니다. 두릅을 선별 작업을 마쳤습니다. 이건 또 너무 좀 못 자랐고, 이거 다 겨순이에요. 너무 자잘한 거. 이거 작년에는 따지도 않았던 것들을 다 땄어요. 딸 게 없어가지고. 포장을 완료했습니다.